지하 150m 판 지하수예요. 와. 아, 얘네들 복 받았네. 이거 0점 다 받았지? 이게 온도가 한 얼마 정도 돼요? 700에서 750도. 700에서 750. 장나무 장작. 예, 장참. 벌써 60대 중반이나 먹으니까 힘들어져요. 어제 숙성해 놓은 거.
또 뭐 긴 이제 막 있다가 보면 푹 나요. 그래야 나중에 이게 뭔지 아세요? 바지락 무침이에요. 젓갈이 아니에요. 석박지. 석박지. 그것도 모양 잡아서 써는 거예요. 그냥 크기대로 다 맞춰서 쓰는 거예요. 크기가 똑같잖아요. 왜안 돼? 그럼 많이 이제 컸더라.